ये तो पता ভিডিও বানাবো একটু দি তো গাইস আমি অর্ডার দিছিলো ট্রাইপড দাও মানে আমার লাগে ভিডিও বানাবলে বহুত কষ্ট হয় না এটা মানে ক্যামেরা ধরব নয় ট্রাইপড অর্ডার দিলো তো বলে এটা আনবক্সিং চাও আর রিভিউ তো বলো স্টার্ট করো স্টার্ট ক্যামেরা নিবল দিব আমি কিসি সুরি ইন্ডিয়ান মেকআপ यार देखिए ये जरूर फोटो आ गया ना बोल हाउ है ओ गाइस यार इंडिया में तो यार अभी दिलू ए ट्राइपॉड कुछ भी निकाल गाइस आई डोंट नो ऐसा घर में जाए फट तो गाइस कौन বস্তু তো बोला गाइस কষ্ট আমরা পেন রাখি no guys this is TRYPOD this is कुछ भी अच्छा है बहुत ভালো পাইছে কম দামত পাইছো এই আপোনালোকে অৰ্ডাৰ দিব বিচাৰিছে মই ডেসক্ৰিপচনত দি দিম লিংক যাব চেক কৰিব অৰ্ডাৰ কৰিব তো গাইস এতিয়া তো now देखिए ना यार तो यार तुम्हारा अब तुम फिक्स कर दिस इज देखिए ना और देखिए सारा फोटो है ना काम ना है कैमरा जो ना निकल रहा है बहुत कम है देखिए এটা মানে এটা ঠেং ওলালে দুটা ঠেং ওলালে অত নিজে ওলালে তিনটা ঠেং ওলালে ভাবিছে এরা কামটা ইমান সৰু এরা কি হ'ব এইটো না এটা নহয় আৰু কাম কৰে দেখো আছে দেই এতিয়া ধৰা এতিয়া আৰু এটা দেখিলে উলিয়াই আছে ৰ'ব গাইস मजानी लाइफ बोलते पब्लिक मजानी लाइफ बोलते अब देखो दिस इज माल और जो बहुत कम दामी है हम पछे ভাবতে এটা দেখালাম আমার কারণে আমি ছিল যারা এটা মুভ করে পারি তাহলে এটা কো কোন কোন দেখাই দেব ভাবতে मजानी लाइफ আপনারা খালি তো গাইস দেখিলে মাল ওটা কাছে হয়ে যাও ওটা থেকে যাও এই কামড় আছে গাইস না কি বলে দিস ইজ মাল इसमें माल माने की ए बेला में बुझी बकले तो कहे तो माल कामवा माल আমি এটা ফিক্স করে ধর ধর আর দেখলে ছাড় দেখলে এটা ফিক্স করে দাও এটা ফিক্স করে দিই ওকে এটা আমি এটাকে ঘোরাব পাৰো মুভ কৰিব পাৰো এনেকে দেখিছে মুভ কৰিব পাৰি এনেকে ঘোৰাব পাৰি গম পাইছে এটা দেখিছে আমাৰ আমি এটা ৰেডি কৰি আছো আমাৰ ট্ৰাইপড ডাল দি হিয়াৰডাল দেখিছে এটা আমাৰ সেটআপ ডাল যি কয় আপোনালোকে এবাৰ থৈ দিছো মই ৰব গাইস দেখিছে এবাৰ ট্ৰাইপড পুৰা দুপৰ দেখিছে আপোনালোকে কোৱালিটি চাগে অলপ ভাল পাইছে চাগে মোৰ মতে তো দেখিছে তো গাইস এবাৰ দৈছে দেখিছে ষ্টেবিলিটি হিলা নাই গাইস দেখিলে দৈৰ ষ্টেবিলিটি নিহিলিলে এটা আমাৰ টিয়াৰটো গছপা দেখিছে তো গাইস এটা আছিল আমাৰ ভিডিঅ' तो गाइस वीडियो सेकेंड का पाले निश्चय ভাল পাইছে যদি ভাল পাইছে লাইক এটা কৰি দিব কমেন্ট কৰি দিব আৰু লিংকটো দিয়া পা তাৰপা কিনিব যদি লাগে তো এটা ভিডিঅ' লগ পাম তেতিয়ালৈকে বাই বাই